This conference will now be recorded. Okay, to proceed further, let me tell you what is the definition of the. So, what is the definition of the class? So, class is a group or collection of reusable attributes which are of common in nature and can be used across multiple test sets. So this is what are the definition of the class. Can you relate the definition of class with any other definition what we have learned in the TOSCA? Can you see class is group or collection? I mean, it is a group or a collection of attributes. What are those attributes? Which are reusable attributes, which are of common in nature and can be used across multiple sheets. By seeing this definition, can you correlate this definition with any other definition in TOSCA what we have learned? Can anyone tell me what is the other definition which we have learned? Is anyone able to correlate the definition what we have discussed now with any other definition we have learnt in TOSCA? But libraries, it is also exactly. Yes, so what I meant to say now is classes in where we are learning this concept, classes in test case design is similar to the concept of libraries in test cases. So now whatever the concept of library we have learnt in the test case section, the same kind of concept it is applied in the classes as well. But here if you see the definition of a library, what is a library saying? It is a group or collection of reusable test steps. Correct? But what is this class saying? Class is a group or collection of reusable attributes. So now the point comes, Madhav, what are these attributes and why these are attributes of reusable in nature and why do I need to use it in the another test sheets? So the simple thing is, for example, I'll go back to our test case design section. If you can see, this is a test sheet for a one functionality.
Let us say that if we are automating another functionality, for example, let us say I will automate another functionality. If I want to automate another functionality, I need to create one more test sheet to maintain the data, right? For example, I'll open the application for you. So this is a demo workshop. And if I want to automate this login functionality, if I click on this, what are the attributes or what are the steps that I need to give inputs? I need to give my inputs in the email ID field, and I need to give my input in the password field, right? These are the two places where I'm going to give my inputs. If I start creating the test sheet, I need to create a test sheet with these two attributes along with the URL attribute, correct? Are you guys understanding my point? If I want to automate the login functionality and if I want to create a test sheet, URL would be the common thing, email ID would be the common thing, and password would be the common thing. Correct? Because common thing in the sense, whatever the email ID we have registered and whatever the password with which we have registered by using this email ID, we need to enter the same details, right? When we are trying to log in, and in order to open the application, we need to have the URL. Correct? If you take this kind of small example, you are only able to easily identify that 3 to 4 attributes are being reused, which are of common in nature. That is what I'm saying. Now, the same example in the libraries, what we have done, if there are multiple test cases, and in each and every test case, if there is a common step, instead of copy and pasting the same step, what we have done, simply we have taken and placed it in a library, and wherever we want, we have used it. Correct? Do you agree to my point? Yes, sir. Now, in a similar case, even in the test case design as well, if there are some, see, now this is only the two functionalities. Let us consider in our application in a real time, there are many functionalities out of which we might use many attributes. I mean, we might use the attributes which are of common in nature. So instead of copy and pasting them multiple number of times and increasing the workspace and maintenance purpose, so what we can do is, simply we will be creating a class, and after creating a class, we will be placing all the attributes which are of reusable in nature in that specific class. Now, do you guys understand? Now, the same concept. If there are common steps, you will place all the common steps in the library, and whenever you want, you will be using it from the library. In a similar way, even the test sheet, you can place all the attributes which are of reusable in nature in the class. And whenever you want, instead of copy and pasting, you can directly drag and drop the class into your test sheets. Right? Is the concept clear for everyone? Yes, ma'am. Yeah, now let us go back to this Tosca and see how do we create this class and how do we create these instances or attributes and the reusable attributes under this, and how do we make use in the another test sheets. So simply, first of all, what I will do is I will just try to create one class for you. So what is that is, see, this is a test case design folder. Under this folder, I'm just giving a right click. And after giving a right click, can you see an option? There is an option called class, create class. I'm just clicking on this create class. So this is a class. And what does this class contains? As I told you, this class is a group or collection of reusable attributes. Now I need to decide what are the attributes that are of reusable in nature, and I need to place all the attributes under this class. So for example, this URL, for example, I'll copy, right? And email ID, these are the common things, and this password. It is not mandatory. Now you can ask me a question, Madhu, why you are just only creating a class with only these attributes? As an example I have taken, but it is not mandatory that only these attributes are common. You can place whatever attributes you want in under the class
If you feel that they can be reused, if you feel that they can be reused, you can place them in the class. Now see how the class looks like. Now whatever I have told you about the definition, see the justification. This is a class, group or collection of attributes. What are these attributes? Which are of reusable in nature and are of common in nature. So what I will be doing is I will be using this across the multiple test sheets, right? Is it clear? Clear? Clear, sir. Okay. Yes. Now, yes, thank you. Now, this is how your class looks like. So now you have created a class. Yes. And now each and every attribute is also containing the instances. That is fine. You do not have an issue. Can someone please go on? Yeah, thank you. So you have created a class, and whatever the attributes you felt that they are of reusable in nature, you have placed all of them under the class. And now this is what your class looks like. Now we have created a class, but we haven't used our class. So if you want to use our class, so what I will be doing is, so simply I will be creating one more test sheet. Instead of creating one more test sheet, as I told you, right, this class can be used, I mean the reusable attributes can be used across multiple test sheets. So for example, class example, for example, I have created one more test sheet, and in this what I will be doing is whatever this class, right, for example, see here this one, URL, email and password, and whenever I want, wherever I want, if I will just drag and drop this class into my test sheet. Can you see what has happened? Like how the library has got the reference. Are you able to understand? Like similarly, in the test case section, you have created a library and a reusable test table. Wherever you want, you just directly drag and drop into them. So what has happened directly, I'll show you. You have got the references, back arrow indicating that it has been coming from the reusable test block. In a similar way, even in the test case design section, once you created a class, and if you want to use that in any other test sheet, if you directly drag and drop them, you will be able to see the reference. Right? You will be able to see the automatically the reference of the class. You can just give a right click on that, you can see an option called jump to referenced class, indicating that you have taken this class, which is a set of reusable attributes from this class, right? Almost a similar kind of concept to the library. Why I am saying this concept in the last is, like you can correlate this concept to the libraries in the test cases, and you can easily understand it. And the second most important point is, they can also ask the interview questions on these classes, like what is a class? Can you explain me the comparison or the correlation between the concept of classes and the concept of libraries? So there might be a chance that the comparisons and how the classes would be there. So these kind of questions might be asked. So that is the reason I'm just trying to explain you with all these possible examples. Now, if my class is there, I'll just try to paste it at the top. Sorry. I'll just try to keep this at the top. We need to drag it properly. Yes. Now I have just placed my class at the top only for my convenience. It is not mandatory. You can leave at the bottom as it is, no problem. Only for my convenience and my practice of doing it, I kept it at the top. Now the second thing is, now you have a class which contains of reusable attributes. Then do you think again these attributes are required again if already they are being used? So no. So I'll delete this URL, I'll delete this email, and I'll delete this password, right? Correct, right? If already my class consists of reusable attributes of URL, email ID and password, then no need of creating it again.
So for example, if it is the same case for register, I will have only first name and last name and confirm password. I think even the confirm password is also not required. Whatever the password that is getting generated, I will be using it here. Right? Is it understood? How do we use? Now you can go back and check how the class looks like. But are you able to enter any data? Now tell me. Okay, till now it is clear. Your test sheet contains the normal attributes, and even your test sheet contains the normal instances. I mean the class. Class is a group of reusable attributes. Now this is your test sheet, and these are your instances. You need to fill the data, right? Which test sheet wants which data, you need to fill. But when you want to fill the data for the attributes which are used in the class, are you able to fill the data? You are not even able to see the data, right? But you have the instances. See, you have the instances, but why you are not able to select them? This is an email. See, you have many emails here already. There are lot many instances created, means the actual data, but we are not able to select, right? Are you able to understand the situation? Guys, you are able to listen my voice, right? Yes, sir. Okay. Fine, at least I got this response. So what I was saying. Thanks. Yes. So what I was saying is, you know how to create a test sheet. You know how to create an attributes on your own. And even if you feel that there is a reusable attributes, you know how to create a class. But what happened at the last, you are not able to select the data. I mean, even if the data is present, you are not able to input them. Why? So the reason is, in the class actually, if you go back to the class, your class is containing only the attributes and instances. There are also some instances which are created on the top of the class, means whatever data you want to use, you can use it here. For example, I'll create an instance, simple instance. You need to create a simple instance, I mean sample, whatever. I just created a name. Now for example, now if you see the class, how it looks like, see here, this is a sample instance. For this sample instance, I am selecting this URL, I am selecting this email ID, I am selecting this password. Now are you getting my point? Here once you are able to select the details in the class, now see, you will be able to see the sample. Now okkasari ikkada sample automatically reflect ayin tarvata na chusara automatically na data reflect ayindi, URL, email ID and password. Are you able to understand? Na data eppudu reflect ayindi? క్లాస్ లో క్లాస్ కి ఒక ఇన్స్టెన్స్ క్రియేట్ చేసినప్పుడే నా డేటా రిఫ్లెక్ట్ అయింది. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు అదే ఆ ఇన్స్టెన్స్ డిలీట్ చేసాను అనుకోండి, ఇక్కడ చూడండి నాకు ఏమైనా డేటా కనిపిస్తుందో. సెలెక్ట్ చేసుకోవడానికి ఏమీ లేదు, ఇక్కడ సెలెక్ట్ చేసుకోవడానికి ఏమీ లేదు అన్నప్పుడు నా యూఆర్ఎల్, ఈమెయిల్ అండ్ పాస్వర్డ్ అట్రిబ్యూట్స్ లో, రియూజబుల్ అట్రిబ్యూట్స్ లో ఏ డేటా ఉన్నా కానీ నేను టెస్ట్ సీట్లో సెలెక్ట్ చేసుకోలేను. రైట్? మీకు అర్థమవుతుంది కదా, క్లాస్ క్రియేట్ చేయడం ఈజీ, అట్రిబ్యూట్స్ ప్లేస్ చేయడం ఈజీ, టెస్ట్ షీట్లో యూజ్ చేయడం ఈజీ, కానీ డేటా ప్లేస్ చేసి లింక్ చేసి ఎగ్జిక్యూట్ చేద్దాం అనుకున్నప్పుడు మీకు డేటా ఉండాలి కదా, ఇక్కడ ఇన్పుట్ ఉండాలి కదా, ఫస్ట్ నేమ్, లాస్ట్ నేమ్, కన్ఫర్మ్ పాస్వర్డ్ ఉన్నాయి, మరి మిగతా డీటెయిల్స్ కూడా ఉండాలి కదా టెస్ట్ కేసులో రిఫ్లెక్ట్ అవ్వడానికి, ఇవేమో సెలెక్ట్ అవ్వట్లేదు. సో నేనేం చేయాలి దానికి అంటే, సింపుల్, నేను క్లాస్ పీజ్కి వెళ్తాను. సో మై క్లాస్ ఆల్సో ఈజ్ హ్యావింగ్ సమ్ ఇన్స్టెన్సెస్. Like how I have created instances on the test sheet, I can also create some instances on the class.
రైట్? మీకు అర్థమవుతుంది కదా, ఇన్స్టెన్సెస్ అట్రిబ్యూట్స్ పైన క్రియేట్ చేస్తాం. అలానే ఇన్స్టెన్సెస్ కెన్ ఆల్సో బి క్రియేటెడ్ ఆన్ ది టెస్ట్ షీట్ టు కన్వర్ట్ దెమ్ ఇన్ టు టెస్ట్ కేసెస్. ఇన్స్టెన్సెస్ కెన్ ఆల్సో బి క్రియేటెడ్ ఆన్ ది క్లాస్ టు బి ఇన్పుట్ ది ప్రాపర్ డేటా. ఇప్పుడు నేనేం చేస్తానంటే ఇన్స్టెన్సెస్ కి ప్రాపర్ ఇన్స్టెన్సెస్ క్రియేట్ చేస్తాను. ఫర్ ఎగ్జాంపుల్, మీకు ఒక సింపుల్ ఎగ్జాంపుల్ ఇస్తాను మీకు ఇంకా ఈజీగా అర్థం కావడానికి. ఈ కాన్సెప్ట్ ఇప్పటిదాకా అర్థమైతే చాలు, మీకు ఒక రియల్ టైమ్ ఎగ్జాంపుల్ ఇస్తాను. ఓకే, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మీ లైక్ మేనేజర్ కానీ లైక్ టీమ్ లీడ్ కానీ మనకు చెప్పింది ఏంటి అంటే, ఓకే మీరు ఆటోమేట్ చేసి డెవలప్ చేస్తున్నారు టెస్ట్ కేసెస్ని. టెస్ట్ కేస్ డెవలప్ చేసిన తర్వాత ఇప్పుడు ఏంటి, మీ టెస్ట్ కేసెస్ అన్నీ ఒక ఎన్విరాన్మెంట్లో ఎగ్జిక్యూట్ చేస్తారు. బేసిక్గా టెస్టింగ్ అంతా ఒక ఎన్విరాన్మెంట్, ఐ మీన్ ఒక రీజియన్లో ఎగ్జిక్యూట్ చేస్తారు. ఇప్పుడు మీ టెస్టింగ్ అంతా కంప్లీట్ అయిన తర్వాత ఏం చేస్తారు, బేసిక్గా టెస్టింగ్ కంప్లీట్ అయింది అని చెప్పి మీరు డెవలప్ చేసిన టెస్ట్ చేసిన అప్లికేషన్ని దే విల్ బి సెండింగ్ ఇట్ టు ది ప్రొడక్షన్, అంటే రియల్ టైమ్ ఎన్విరాన్మెంట్. మీరు టెస్ట్ చేసేదేమో నాన్ ప్రొడక్షన్ టెస్ట్ ఎన్విరాన్మెంట్. ఇప్పుడు మీ క్లయింట్ కానీ మీ లీడ్ కానీ అడిగింది ఏంటంటే, ఆల్రెడీ మీరు ఆటోమేట్ చేశారు కదా టెస్ట్ ఎన్విరాన్మెంట్లో, ఇప్పుడు ఎలానో ప్రొడక్షన్కి వెళ్ళిపోయింది, ప్రొడక్షన్లో కూడా టెస్ట్ చేయాలి. కానీ ప్రొడక్షన్లో టెస్ట్ చేయడానికి మాన్యువల్గా ఎందుకు, మీరు ఆటోమేట్ చేసిన స్క్రిప్ట్స్ ఉన్నాయి కదా, సో నేను అవే యూస్ చేసుకుని నా ప్రొడక్షన్ రీజన్లో కూడా ఎగ్జిక్యూట్ చేస్తానంటారు. మీరు అడుగుతారు బేసిక్గా లైక్ బాస్ నేను డెవలప్ చేసిందంతా నేను ఇప్పుడు నాన్ ప్రొడక్షన్ అంటే టెస్టింగ్ రీజన్లో డెవలప్ చేసిన స్క్రిప్ట్స్ అన్ని ఇప్పుడు ఇవి ఐ మీన్ నాన్ ప్రొడక్షన్లో డెవలప్ చేశాను, ఇప్పుడు ప్రొడక్షన్ రీజన్లో ఇవి ఎగ్జిక్యూట్ అవుతాయా అంటే, టెస్టింగ్ రీజన్కి ప్రొడక్షన్ రీజన్కి ఉన్న డిఫరెన్సెస్ ఏంటి. ప్రొడక్షన్ అంటే లైవ్, అంటే ద ఎండ్ యూజర్స్, ద ఎండ్ కస్టమర్స్. ఇప్పుడు మనము లైవ్లో అమెజాన్ అప్లికేషన్, మింత్రా ఈ కామర్స్ అప్లికేషన్ యూస్ చేస్తుంటాం, అంటే రియల్ టైమ్ లైవ్ కస్టమర్స్ తోటి యాక్చువల్ హ్యాపెన్ అయింది. బట్ ఈ అప్లికేషన్ లైవ్లోకి రాకముందు అమెజాన్ కంపెనీ వాళ్ళు టెస్టింగ్కి చేస్తుంటారు, వాళ్ళు వేరే ఎన్విరాన్మెంట్లో చేస్తుంటారు. ఇప్పుడు టెస్టింగ్ అయిపోయిన తర్వాత వాళ్ళు ఒక సర్వర్ ప్లేస్ చేసుకున్న సర్వర్ మీద అప్లికేషన్ డిప్లాయ్ చేసి మన ఎండ్ యూజర్స్కి లైవ్లోకి తీసుకొస్తారు. సో అలా ఇప్పుడు నేను నా టెస్టింగ్ రీజన్లో డెవలప్ చేసిన స్క్రిప్ట్స్ ప్రొడక్షన్ రీజన్లో వర్క్ అవుతాయి, అండ్ ప్రొడక్షన్ రీజన్కి టెస్టింగ్ రీజన్కి డిఫరెన్స్ ఏంటి, ఆబ్వియస్లీ యూఆర్ఎల్ డిఫరెంట్ ఉంటుంది కదా. ఇప్పుడు నేను ఏదో టెస్ట్ చేస్తున్నా, టెస్టింగ్ రీజన్లో నా యూఆర్ఎల్స్ ఒకటి ఉంటాయి, ప్రొడక్షన్ రీజన్లో యూఆర్ఎల్స్ ఇంకోటి ఉంటాయి. అండ్ రిజిస్టర్ అయ్యే వాళ్ళు రియల్ టైంలో రిజిస్టర్ అయ్యే వాళ్ళు ఏం చేస్తారు, కంపెనీ డేటాతోనే రిజిస్టర్ అవుతారు కదా. ఇప్పుడు మీ క్లయింట్ ప్రొడక్షన్ రీజన్లో టెస్ట్ చేయాలి అంటే ఆయనకి ఏముంటుంది, క్లయింట్ కాబట్టి వాళ్ళ కంపెనీ ఐడీస్ తోటి రియల్ టైం కస్టమర్స్ తోటి రిజిస్టర్ అవుతున్నాడా లేదా, ఈ అప్లికేషన్ పనిచేస్తుందా లేదా అని చెక్ చేయాలి, అంటే యూఆర్ఎల్ ఈమెయిల్ ఐడి ఇవన్నీ కూడా చేంజ్. ఇప్పుడు సో నేను ఏం చేస్తానంటే, సింపుల్ ఎగ్జాంపుల్, ఆల్రెడీ ఒక ఈమెయిల్ ఐడి ఉంది, ఐ మీన్ యూఆర్ఎల్. సో నేనేం చేస్తున్నా, కంట్రోల్ సి ఇంకో యూఆర్ఎల్ పేస్ట్ చేస్తున్నా. సో ఫర్ ఎగ్జాంపుల్ https www.demowebshop, ఫర్ ఎగ్జాంపుల్ ఇది యూఆర్ఎల్ అనుకోండి, ఇదేమో టెస్టింగ్ రీజన్ యూఆర్ఎల్ అనుకోండి, ఇదేమో ప్రొడక్షన్ రీజన్ యూఆర్ఎల్. ఇది మనకి http, ఇది సెక్యూర్ కాదు, లైవ్లో ఉండే అప్లికేషన్స్ అన్ని సెక్యూర్గా ఉంటాయి. https ఇదేమో www.com ఇచ్చింది కదా, ఫర్ ఎగ్జాంపుల్ డాట్ ఇస్తాం, రైట్, ఇది యూఆర్ఎల్ అనుకోండి. అలానే ఇప్పుడు ఈమెయిల్ ఐడీస్ దగ్గరికి వచ్చేసేయండి. ఫర్ ఎగ్జాంపుల్ ఇవన్నీ ఎంత ప్రీడిఫైన్డ్ డేటా ఇచ్చాను, సో డైనమిక్ ఎక్స్ప్రెషన్స్ యూజ్ చేద్దాం. మనకు తెలుసు కదా ఆల్రెడీ డైనమిక్ ఎక్స్ప్రెషన్స్ యూజ్ చేయడం మెయిల్ ఐడి, కంట్రోల్ ఏ కంట్రోల్ సి. సో నేను అన్ని డిలీట్ చేసేస్తా. సో ఇట్స్ జస్ట్ ఏ మాడిఫికేషన్ ఆఫ్ ఆల్ ది టెస్ట్ షీట్. ఫర్ ఎగ్జాంపుల్ మీరు టెస్టింగ్ రీజన్లో టెస్ట్ చేసేటప్పుడు ఒక డమ్మీ మెయిల్ ఐడితో టెస్ట్ చేస్తారు, mailinator.com ఏదో, ఇది యాక్చువల్లీ టెస్టింగ్ వెబ్సైట్ అనమాట. mailinator.com అనేది టెస్టింగ్ వెబ్సైట్ మెయిల్స్కి. అదే రియల్ టైంలో ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మీరు ఏదో ఒక కంపెనీకి వర్క్ చేస్తున్నారు కదా, ఎండ్ యూజర్స్ డేటా కావాలి. ఎండ్ యూజర్స్ డేటా ఏంటి, ఫర్ ఎగ్జాంపుల్ కంపెనీ నేమ్ ఏబిసి అనుకున్నాం, ఆర్ ఎల్స్ ANZ అనుకున్నాం, వాట్ ఎవర్ ఇట్ మైట్ బి. ఇది ఒక బ్యాంకింగ్ కంపెనీ లైక్ ANZ ఆర్ city.com. ఇవన్నీ రియల్ టైమ్ మెయిల్ ఐడీస్. సో మీరు టెస్ట్ చేసేదేమో నార్మల్ మెయిల్ ఐడీస్. సో అంతే, ఈ డిఫరెన్సెస్ అంతే ఉంటాయి. ఇప్పుడు నేను ఏం చేస్తాను, ఇన్స్టెన్సెస్ ఏం క్రియేట్ చేస్తాను, ఏం ఇన్స్టెన్సెస్ క్రియేట్ చేస్తాను అంటే టూ ఇన్స్టెన్సెస్ క్రియేట్ చేస్తాను. ఒకటి, వన్ సెకండ్,
ఒకటి ఫర్ ఎగ్జాంపుల్ టెస్టింగ్ ఎన్విరాన్మెంట్ ని క్రియేట్ చేస్తాను. నౌ ఇప్పుడు ఇంకొకటి ప్రొడక్షన్ ఎన్విరాన్మెంట్ ని క్రియేట్ చేస్తాను. ఇప్పుడు నాకు ఎన్ని ఇన్స్టెన్సెస్ కనిపిస్తున్నాయి? టూ ఇన్స్టెన్సెస్. ఆ టూ ఇన్స్టెన్సెస్ ఏంటి? ఒకటి టెస్టింగ్ ఒకటి ప్రొడక్షన్, రైట్? సింపుల్ గా నేను ఒక క్లాస్ క్రియేట్ చేసుకున్నాను. ఇప్పుడు రీయూజబుల్ అయ్యే అట్రిబ్యూట్స్ ఏంటి అంటే, ఇప్పుడు మీరు అర్థం చేసుకోవాల్సిన పాయింట్ కోరిలేట్ చేసుకుంటు కన్ఫ్యూజ్ అవ్వకండి. నేను టెస్ట్ కేసెస్ డెవలప్ చేశాను, అవి తీసుకుని వచ్చి నన్ను ఎగ్జిక్యూట్ చేయమంటున్నారు, రేపు ప్రొడక్షన్ లో ఎగ్జిక్యూట్ చేయమంటున్నారు, ఎల్లుండి నాన్ ప్రొడక్షన్ అంటున్నారు, వాళ్ళకి ఇష్టం వచ్చినట్టు చెప్తున్నారు. ఇది రియల్ టైమ్ సిచ్యువేషన్ విచ్ ఐ హావ్ ఫేస్డ్. సో మీకు అదే అదే ఎగ్జాంపుల్ ఇస్తున్నాను. మీరు ఆల్రెడీ ఒక రీజన్ లో టెస్ట్ కేసెస్ డెవలప్ చేశారు, ఇప్పుడు ఏం చేస్తారు? వెళ్ళి మీ డేటా అంతా చేంజ్ చేస్తారా? టెస్ట్ షీట్ లో మీ డేటా అంతా చేంజ్ చేస్తారు కూర్చుంటూ? సరే, చేంజ్ చేశారనుకోండి, ఏమవుతుంది? ఈరోజు ప్రొడక్షన్ ఎగ్జిక్యూట్ అవుతుంది, రేపు ఏమంటాడు మళ్ళీ మేనేజర్ వచ్చి నాన్ ప్రొడక్షన్ ఎగ్జిక్యూట్ చేయి, ప్రొడక్షన్ లో ఇష్యూ రిజాల్వ్ అయిపోయింది, ఇంకా మనం టెస్టింగ్ నాన్ ప్రొడక్షన్ లో చేయాలి, మన రీజన్ లో మనం చేసుకోవాలంటాడు. మళ్ళీ మీరు ఏం చేస్తారు? మళ్ళీ డేటా చేంజ్ చేసుకుంటూ కూర్చుంటారా? టెస్ట్ షీట్ లో కానీ, టెస్ట్ కేసెస్ లో కానీ, ఆర్ఎల్స్ మీరు కాపీ ఆఫ్ టెస్ట్ కేసెస్, డూప్లికేట్ టెస్ట్ కేసెస్ క్రియేట్ చేస్తారా? లేదు, చేయకూడదు. సో సింపుల్, ఒక క్లాస్ క్రియేట్ చేసుకున్న తర్వాత దానికి ఒక రెండు ఇన్స్టెన్సెస్ క్రియేట్ చేయండి, ఒకటి టెస్టింగ్ ఒకటి ప్రొడక్షన్. క్రియేట్ చేసిన తర్వాత ఈ యూఆర్ఎల్ ఏదైతే చేంజెస్ ఉన్నాయో, అంటే ప్రొడక్షన్ రీజన్ కి నాన్ ప్రొడక్షన్ రీజన్ కి డిఫరెన్సెస్ ఏమున్నాయో అవి అబ్జర్వ్ చేయండి. మీరు ఇప్పుడు చూస్తే మీ టెస్ట్ షీట్ ఇలా ఉంది. మీకు టెస్ట్ షీట్ కి క్లాస్ కి పెద్ద చేంజ్ ఉండదండి. మీరు ఒకసారి చూడండి, దిస్ ఈజ్ యువర్ టెస్ట్ షీట్. వాట్ ఈస్ యువర్ టెస్ట్ షీట్ కంటెనింగ్ ఇన్స్టెన్సెస్ అట్రిబ్యూట్స్, ఇంతే కదా? ఇంతకంటే ఏమైనా ఉందా? ఇప్పుడు మీరు క్లాస్ ని చూడండి, మళ్ళీ అలానే ఉంటుంది. ఇప్పుడు ఉన్న రెండు ఇన్స్టెన్సెస్ క్రియేట్ చేశారు. ఇంతకు ముందు టెస్ట్ షీట్ పైన క్రియేట్ చేసిన ఇన్స్టెన్సెస్ ఇలా ఉన్నాయి, క్లాస్ పైన క్రియేట్ చేసిన ఇన్స్టెన్సెస్ ఇలా ఉన్నాయి. సేమ్ ఇన్స్టెన్సెస్ అట్రిబ్యూట్స్, వాటి కింద ఇన్స్టెన్సెస్ అన్ని సేమ్ ఉంటాయి. మీరు చూడండి, పెద్ద చేంజ్ ఏముంటుంది, బట్ ద వే వి యూజ్ దెమ్ ఈస్ గోయింగ్ టు బి డిఫరెంట్. ఈ ఇన్స్టెన్సెస్ కెన్ బి కన్వర్టెడ్ ఇన్ టు టెస్ట్ కేసెస్, రైట్? The instances which you created on the test sheet can be used to convert into test cases, but the instances which you create on the class is used to provide the data in the test sheet. మీరు డేటా ప్రొవైడ్ చేయాలి కదా, ఇక్కడ మీకు డేటా కనిపించాలి కాబట్టి. ఇప్పుడు యూఆర్ఎల్ టెస్టింగ్ ఎన్విరాన్మెంట్, టెస్టింగ్ ఎన్విరాన్మెంట్ కి డేటా ఏంటండి? ఫర్ ఎగ్జాంపుల్ మీకు ఇంకా క్లియర్ గా చూపిస్తుంటుంది. ఇప్పుడు యూఆర్ఎల్ ఏంటంటే టెస్టింగ్ కి, ఇది ఈమెయిల్ ఐడి ఏంటంటే టెస్టింగ్ రీజన్ లో mail@data.com, పాస్వర్డ్ ఏంటంటే ఇది ఫర్ ఎగ్జాంపుల్ అనుకోండి. అలా నేను సింపుల్ వేలో ప్రొడక్షన్ ఎన్విరాన్మెంట్ లో యూఆర్ఎల్ ఏంటంటే https, ఇది ఈమెయిల్ ఏంటంటే ఇది anz.com అని సంథింగ్, పాస్వర్డ్ ఏంటి ఇది ఫర్ ఎగ్జాంపుల్. నా ఇప్పుడు మీరు స్పెసిఫిక్ గా ఏం చేస్తున్నారు, ఏ రీజియన్ లో ఏ డేటా యూజ్ చేయాలో కూడా క్లియర్ గా చెప్తున్నారు, రైట్? ఇంతకుముందు ఏ టెస్ట్ కేస్ కి ఏ డేటా యూజ్ చేయాలో కూడా క్లియర్ గా మెన్షన్ చేసినప్పుడు, ఇప్పుడు ఏ ఎన్విరాన్మెంట్ లో కానీ ఏ రీజియన్ లో కానీ మీరు ఏ డేటా, ఏ యూఆర్ఎల్ యూజ్ చేయాలి, ఏ డేటా యూజ్ చేయాలి, ఏ మెయిల్ ఐడి యూజ్ చేయాలి కూడా క్లియర్ గా చెప్తున్నారు. ఇప్పుడు మీరు ఆల్రెడీ ఈ క్లాస్ మీ టెస్ట్ షీట్ లో యూజ్ చేయరు కదా, అక్కడికి వెళ్ళి చూడండి. ఇప్పుడు మీ ఫర్ ఎగ్జాంపుల్ ఈ కన్ఫర్మ్ పాస్వర్డ్ అనేది మనకు అసలు అవసరమే లేదు, నేను అన్ని మోడిఫై చేస్తాను, ఓకే, రైట్? ఇప్పుడు మీ లీడ్ కానీ మేనేజర్ కానీ వచ్చి ఈరోజు కెన్ యూ ప్లీజ్ ఎగ్జిక్యూట్ ద టెస్ట్ కేసెస్ ఇన్ ది ప్రొడక్షన్ రీజన్ అంటాడు, రైట్? అప్పుడు ఏం చేస్తారు? ఇప్పుడు ఆల్రెడీ క్లాస్ కింద మీకు ప్రొడక్షన్ ఎన్విరాన్మెంట్ అని ఉంది, సెలెక్ట్ చేసుకోండి. ఒక్కసారి చూడండి, ఆటోమేటిక్గా మీరు ప్రొడక్షన్ టెస్ట్ చేసుకుంటే https అని వచ్చేసింది, మీరు వర్క్ చేస్తున్న బ్యాంకింగ్ కంపెనీ లేకపోతే ఏం కంపెనీ పాస్వర్డ్ వచ్చేసింది, రైట్? క్లియర్ కదా? అలానే ఇప్పుడు ఇంత సింపుల్, మీరు జస్ట్ వెళ్ళి ప్రొడక్షన్ టెస్ట్ చేసుకుని సెలెక్ట్ చేసుకుంటే చాలు, మొత్తం డేటా అంతా రిఫ్లెక్ట్ అయిపోతుంది. మీరు వెళ్ళి స్పెసిఫిక్గా అంతసేపు డేటా మెయింటైన్ చేయాల్సిన అవసరం లేదు. చూసారా, క్లియర్గా చేంజ్ అయిపోయింది. క్లాస్లో మీరు క్రియేట్ చేసిన ఇన్స్టెన్స్ వల్ల ఇవన్నీ క్లియర్గా అప్డేట్ అయిపోయింది. సరే, రేపు పొద్దున్న వస్తాడు మళ్ళీ, ఓకే ప్రొడక్షన్ టెస్టింగ్ అయిపోయింది కదా, మళ్ళీ మన చేంజెస్ అన్నీ మన టెస్టింగ్ రీజన్కి రోల్ బ్యాక్ చేయండి అంటారు. రోల్ బ్యాక్ ద చేంజెస్ టు యర్ నార్మల్ ఎన్విరాన్మెంట్ అని, ఎస్ చేంజ్ ఇట్ టు టెస్టింగ్ ఎన్విరాన్మెంట్. ప్రతి ఇన్స్టెన్స్ దగ్గరికి వెళ్ళి ప్రొడక్షన్ నుండి టెస్టింగ్, చూడండి ఎంత సింపుల్ గా అయిపోయిందో, విత్ఇన్ అ ఫ్రాక్షన్ ఆఫ్ ఎ మినిట్ నా ఇన్స్టెన్స్ కి. ఇప్పుడు కావాలంటే డేటా వెరిఫై చేసుకోండి, టెస్టింగ్ ఎన్విరాన్మెంట్ సెలెక్ట్ చేసుకుంటే చూడండి యూఆర్ఎల్ అని హెచ్టిటిపి, ప్రొడక్షన్ కి హెచ్టిటిపిఎస్, అండ్ ఇంకోటి చూడండి
టెస్టింగ్ లో మన ఈమెయిల్ ఐడి ఏం యూజ్ చేస్తున్నాము, mailinetta.com, పాస్వర్డ్ చూడండి అనదర్ వేరే వచ్చేసింది. సో ఇట్ ఈస్ సింపుల్ రైట్. ఇది లైవ్ ఎగ్జాంపుల్ ఇచ్చాను మీకు, రియల్ టైమ్ లో పనిచేసే ఎగ్జాంపుల్. క్లియర్ ఫర్ ఎవ్రీవన్? ఓకే, నౌ ఇది ఎలా లింక్ చేయాలి, డేటా ఎలా రిఫ్లెక్ట్ అవుతుంది అనేది చూద్దాం. సింపుల్ థింగ్, ఇఫ్ ఐ వాంట్ టు లింక్ ది టెస్ట్ షీట్ టు ది టెస్ట్ కేస్, వాట్ ఆర్ ద 3 స్టెప్స్ దట్ ఐ నీడ్ టు ఫాలో? ముందు నాకు ఒక శాంపుల్ టెస్ట్ కేస్ ఉండాలి. నేను ఏం చేస్తానంటే సేమ్ దీన్ని కాపీ పేస్ట్ చేసుకుంటా, చేసుకుని దీని పేరు మార్చేస్తాను, క్లాస్ ఎగ్జాంపుల్. ఐ విల్ రోల్ బ్యాక్ ఆల్ ది చేంజెస్, కన్వర్ట్ టు టెస్ట్ కేస్. ఎస్ రైట్, ఇవన్నీ చేంజెస్ ఏమైనా. ఒకటి, ఇఫ్ ఐ వాంట్ టు లింక్ ఏ టెస్ట్ షీట్ టు ఏ టెస్ట్ కేస్, ఒక టెస్ట్ కేస్ అనేది ఉండాలి కదా. ముందు నన్ను ఇంకోటి ఏం చేస్తాను, మొత్తం డేటా అంతా డిలీట్ చేసేస్తాను, అంతే కదండి. మనం చూసిన ఎర్రర్స్ మళ్ళీ మనం రిపీట్ చేయకూడదు కదా. ఇప్పుడు ఫస్ట్ నేమ్ అనేది, లాస్ట్ నేమ్, ఈమెయిల్, పాస్వర్డ్, కన్ఫర్మ్ పాస్వర్డ్ అని డిలీట్ చేసేస్తున్నాం. అంటే ఆల్మోస్ట్ మనం ఏం చేసాము మళ్ళీ అదే చేస్తున్నాం అన్నట్టు, మళ్ళీ ఫస్ట్ నుండి. సరే, క్లియర్? అంత క్లీన్ గా ఉంది, ఫైన్. ఇప్పుడు నేను ఏం చేయబోతున్నాను అంటే సింపుల్, వాట్ ఈస్ ద ఫస్ట్ స్టెప్, వాట్ ఆర్ ది స్టెప్ దట్ ఐ నీడ్ టు డూ ఇఫ్ ఐ వాంట్ టు లింక్. నేను ఏం చేయాలి ఫస్ట్? ఐ నీడ్ టు కన్వర్ట్ మై టెస్ట్ కేస్ ఇన్ టు ఎ టెంప్లేట్. ఎలా చేస్తాను? జస్ట్ గివ్ ఎ రైట్ క్లిక్, సీ అన్ ఆప్షన్ కాల్డ్ కన్వర్ట్ టు టెంప్లేట్. టెంప్లేట్ కింద కన్వర్ట్ అయింది. ఆఫ్టర్ కన్వర్టింగ్ ఇన్ టు ఎ టెంప్లేట్, నౌ ఐ నీడ్ టు డ్రాగ్ అండ్ డ్రాప్ ది టెస్ట్ షీట్ ఆన్ టు ది టెంప్లేట్. దిస్ ఈస్ ద సెకండ్ స్టెప్. మీరు అసైన్ స్కీమా డెఫినేషన్ అనేది చూడాలి ఎట్ ద బాటమ్ లెఫ్ట్ కార్నర్, అండ్ దెన్ లీవ్ ద మౌస్. అయిపోయింది, రిఫ్రెష్ ఆల్ ఫినిష్, సేవ్ ఇట్. అండ్ దెన్ వాట్ ఈస్ ద థర్డ్ స్టెప్ దట్ యూ నీడ్ టు డూ? మీరు ఒకవేళ లింక్ చేసింది కరెక్ట్ ఉందా లేదా అని చేసుకోవాలంటే ఏం చేయాలి? రైట్ క్లిక్ చేసి చెక్ టెంప్లేట్ చూడండి, కరెక్ట్ వచ్చిందా లేదా. నో ఎర్రర్స్ ఫౌండ్, గుడ్, ఓకే. రైట్ క్లిక్ చేసి జంప్ టు స్కీమా, ఓకే, ప్రాపర్ టెస్ట్ షీటే వచ్చిందా లేదా, లింక్ అయిందా లేదా. అండ్ ఇంకోటి మీరు ఇంకా చూసుకోవాలంటే ప్రాపర్టీస్ ఉంది కదా, ప్రాపర్టీస్లో కూడా చూసుకోండి. ఇక్కడ మీకు కింద చూడండి, ఇక్కడ స్కీమా నేమ్, మీ స్కీమా నేమ్ ఏంటి? టెస్ట్ షీట్ క్లాస్ ఎగ్జాంపుల్. అంటే ఏం చెప్తుంది? క్లాస్ ఎగ్జాంపుల్ అనే టెస్ట్ షీట్ని లింక్ చేసుకున్నామని చెప్తుంది టోస్కన్. కరెక్టా కాదా చూసుకోండి, క్లాస్ ఎగ్జాంపుల్ అనే టెస్ట్ షీట్ని లింక్ చేసుకున్నాము రైట్. ఈ వెరిఫికేషన్స్ అన్ని మీరు చేసుకోవచ్చు లింక్ అయిన తర్వాత రైట్. ఇప్పుడు లింక్ అయిన తర్వాత మీకు ఆల్రెడీ ఏం చెప్పాను, డేటా కూడా ప్రాపర్గా లింక్ అయిందా లేదా అని చెక్ చేసుకోండి అంటున్నాను. ఎలా చెక్ చేసుకోండి? ఒకసారి ఓపెన్ URL చూడండి. నౌ ఆర్ యూ ఏబుల్ టు సీ ద సింటాక్స్? ఇంతకుముందు ఏంటి, ఎక్సెల్ ఆఫ్ డైరెక్ట్లీ URL అని ఉంటుంది, ఇప్పుడు ఎక్సెల్ ఆఫ్ క్లాస్ డాట్ URL. అంటే ఏంటి దాని అర్థం అంటే, మీ URL ఎక్కడ యూజ్ చేస్తున్నారు? క్లాస్ లో. అంటే ఇఫ్ యూ వాంట్ టు యాక్సెస్ ది URL విచ్ ఇస్ ప్రెసెంట్ ఇన్ ద క్లాస్, సింటాక్స్ ఏంటి, క్లాస్ డాట్ URL. ఫస్ట్ నేమ్ కి లాస్ట్ నేమ్ కి నార్మల్ గా వచ్చి ఉంటుంది, మీరు చూడండి. చూడండి, ఎక్సెల్ ఆఫ్ ఫస్ట్ నేమ్, ఎందుకు ఎక్సెల్ ఆఫ్ ఫస్ట్ నేమ్ వచ్చింది డైరెక్ట్ గా? మీరు ఏ ఫోల్డర్ లేదు ఇంకా మధ్యలో, ఏ క్లాస్ లేదు, డైరెక్ట్ గా ఫస్ట్ నేమ్ లాస్ట్ నేమ్ అనేది డైరెక్ట్ గా టెస్ట్ షీట్ లో ఉంది. ఫస్ట్ నేమ్ అండ్ లాస్ట్ నేమ్ డైరెక్ట్ గా యూజ్ చేశారు. కానీ ఈమెయిల్ ఎక్కడ ఉంది? క్లాస్ డాట్ ఈమెయిల్. పాస్వర్డ్ చూడండి, బికాస్ ద డేటా టైప్ ఇస్ పాస్వర్డ్, అది ఎన్క్రిప్ట్ అయిపోయింది. నేను చేంజ్ చేస్తాను మీకు ఆల్రెడీ. ఇప్పుడు పాస్వర్డ్ని మీకు ఆల్రెడీ చెప్పినట్టు ఒక వాల్యూ లేదు అంటే కంగారు పడాల్సిన అవసరం లేదు, పాస్వర్డ్ ఇక్కడ ఉంది కదా. నేను చూడండి, పాస్వర్డ్ని ఓన్లీ పాస్వర్డ్ అనే అట్రిబ్యూట్ని తీసుకొచ్చి ఇక్కడ ప్లేస్ చేస్తాను. నౌ ఇట్ ఈస్ ఎక్సెల్ ఆఫ్ క్లాస్ డాట్ పాస్వర్డ్ రైట్. ఇప్పుడు చూడండి, మీకు ఎక్సెల్ ఆఫ్ ఫస్ట్ నేమ్, ఎక్సెల్ ఆఫ్ లాస్ట్ నేమ్, ఎక్సెల్ ఆఫ్ క్లాస్ డాట్ ఈమెయిల్, క్లాస్ డాట్ పాస్వర్డ్. అంటే ఇఫ్ యూ యూజ్ ఎనీ అట్రిబ్యూట్స్ ఫ్రమ్ ఏ క్లాస్, యూ విల్ గెట్ ద లింక్ ఆర్ సింటాక్స్ ఎస్టాబ్లిష్డ్ విత్ క్లాస్ డాట్ సో అండ్ సో అట్రిబ్యూట్ నేమ్. మీరు క్లాస్ అని చెప్పి ఎప్పుడైనా చూస్తే మీ లైఫ్ ప్రాజెక్ట్స్ లో కూడా ఓకే, ఇది ఒక ఇది యూజబుల్ అట్రిబ్యూట్ అవుతుంది, సో దే హ్యావ్ ప్లేస్ ఇట్ ఇన్ ఏ క్లాస్ అండ్ దే హ్యావ్ యూస్డ్ ఇట్ అని మీరు అర్థం చేసుకోవాలి. ఇప్పుడు కన్ఫర్మ్ పాస్వర్డ్, కన్ఫర్మ్ పాస్వర్డ్ ఏంటంటే ఆల్రెడీ ఎందుకు చెప్పండి, సేమ్ పాస్వర్డ్ కదా, దీన్ని బఫర్ చేస్తాను నేను. రైట్, బఫర్ చేస్తాను. దాని తర్వాత దీన్ని ఏం చేస్తాను, బఫర్ ఆఫ్ పాస్వర్డ్ అనేది, బఫర్ ఆఫ్
PWD. ఇప్పుడు మళ్ళీ ఇది ఎన్క్రిప్ట్ అవుతుంది. ఈ పాస్వర్డ్స్ తోటి ఇదే కొంచెం వర్క్ రీవర్క్ అనమాట. మళ్ళీ డబల్గా పవర్ ఆఫ్ PWD అయిపోయింది కదా. నా టెస్ట్ షీట్ని ఎందుకు అంత కాంప్లెక్స్ చేసుకోవడము? కన్ఫర్మ్ పాస్వర్డ్ అని అట్రిబ్యూట్ కూడా ఇచ్చి ఆల్రెడీ పాస్వర్డ్ ఉంది, దాన్ని బఫర్ చేసుకుని ఆ బఫర్ని ఇక్కడ ఇన్పుట్గా యూజ్ చేసుకుంటే సరిపోతుంది కదా. విచ్ వే ఆల్రెడీ లెంట్ రైట్. సో లింక్ అయింది ప్రాపర్గా మీ టెంప్లెట్. ఇప్పుడు ఏం చేయాలి? వాట్ ఈస్ ద ఫైనల్ స్టెప్? ఇన్స్టాన్సియేషన్. ఎలా ఇన్స్టాన్సియేషన్ చేస్తారు? టూ వేస్. జస్ట్ గివ్ ఎ రైట్ క్లిక్, గో హియర్, క్రియేట్ టెంప్లెట్ ఇన్స్టెన్సెస్, క్లిక్ స్టార్ట్ ఇన్స్టాన్సియేషన్. నౌ క్లిక్ ఆన్ హియర్. నౌ యూ కెన్ సీ 6 టెస్ట్ కేసెస్ వచ్చినాయి. సేమ్ యాజ్ ఇట్ ఈస్, 6 టెస్ట్ కేసెస్ వచ్చినాయి. కానీ ఏ డేటా రావాలి ఒకసారి చూసుకోండి మీరే ప్రాపర్గా. టెస్టింగ్ ఎన్విరాన్మెంట్తో ఉన్న డేటా రావాలి రైట్. ఆర్ యూ క్లియర్? ఇప్పుడు టెస్టింగ్ ఎన్విరాన్మెంట్తో ఉన్న డేటా వచ్చిందా లేదా చూసుకోండి. ఓపెన్ URL. URL టెస్టింగ్ ఎన్విరాన్మెంట్, అంటే HTTP డెమో వర్క్షాప్. ఎంటర్ ద రిజిస్ట్రేషన్ డీటెయిల్స్. చూడండి, ఫస్ట్ నేమ్, లాస్ట్ నేమ్ వదిలేయండి. అవి కూడా మీరు డైనమిక్ ఎక్స్ప్రెషన్స్ యూస్ చేయొచ్చు. ఇలా హార్డ్ కోడ్ వాల్యూస్ బదులు, హార్డ్ కోడెడ్ ఇన్స్టెన్సెస్ బదులు ఇలా డైనమిక్ ఎక్స్ప్రెషన్ ఇన్స్టెన్సెస్ ఇవ్వండి, ప్రాబ్లం లేదు. ఇప్పుడు చూడండి, ఈమెయిల్ ఐడి చూడండి, mailinator.com, అండ్ పాస్వర్డ్ చూడండి. ఇక్కడ ఒక పాస్వర్డ్ ఇస్తున్నారు, దాన్ని బఫర్ చేస్తున్నారు, దాన్ని ఆ ఇన్పుట్ని బఫర్ యూజ్ చేస్తున్నారు రైట్. మీరు ఏ టెస్ట్ కేసు కానీ వెళ్ళి చూసుకోవచ్చు. ఇప్పుడు టెస్టింగ్ చేస్తాం. మీకు చెప్పినట్టు ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీ మేనేజర్ ఏమన్నాడంటే, రేపు పొద్దున్న వచ్చి కెన్ యూ ప్లీజ్ చేంజ్ ఆల్ దిస్ టు ప్రొడక్షన్ అండ్ ఐ వాంట్ ఎగ్జిక్యూట్ ఆల్ ద టెస్ట్ కేసెస్ ఇన్ ద ప్రొడక్షన్ అన్నాడు. మీరు టెస్ట్ షీట్కి వెళ్తారు, మీరు వెళ్ళి అన్ని చేంజెస్ చేస్తున్నారు. ఓకే, ఇప్పుడు ఏం చేస్తారు? ఫర్ ఎగ్జాంపుల్ చేంజెస్ అన్ని చేశారు రైట్. ఇప్పుడు జనరేట్ చేసింది ఏంటి ఈ ఇన్స్టెన్స్? దేనికోసము? ఇది యాక్చువల్లీ టెస్టింగ్ ఎన్విరాన్మెంట్ ఇది. ఇప్పుడు ఇంకోటి ఏం చేస్తారంటే, ఇదే క్లాస్ పైన మళ్ళీ ఇన్స్టెన్స్ జనరేట్ చేయండి. రైట్ క్లిక్, క్రియేట్ టెంప్లెట్ ఇన్స్టెన్స్, స్టార్ట్ ఇన్స్టెన్సియేషన్. మళ్ళీ ఇంకొక ఇన్స్టెన్స్ క్రియేట్ అవుతుంది. కాకపోతే దీన్ని ఏమేమి ఇస్తాను నేను? ప్రొడక్షన్ ఎన్విరాన్మెంట్ అని పెట్టాను. ఫర్ ఎగ్జాంపుల్ నేమ్ సరిగ్గా రాలేదు, ప్రొడక్షన్ ఎన్విరాన్మెంట్. మీరు వెళ్ళి డేటా చెక్ చేసుకోండి ప్రొడక్షన్ ఎన్విరాన్మెంట్కి. సెకండ్ టెస్ట్ కేసులో డేటా చూడండి శాంపుల్గా. ఫర్ ఎగ్జాంపుల్ ఓపెన్ URL చూడండి, HTTPS. ఎప్పుడైతే మీరు డేటా అక్కడ చేంజ్ చేశారో ఇక్కడ ఒక కొత్త ఇన్స్టెన్స్ జనరేట్ చేశారు చూడండి, https://www. రైట్, క్లియర్గా వచ్చేసింది. ఈ డేటా చూసుకోండి, ఈ నేమ్ ఫస్ట్ నేమ్ అండ్ లాస్ట్ నేమ్ కామన్ కూడా, ఎందుకంటే నేను ప్రీడిఫైన్ ఇచ్చాను. ఇఫ్ యూ వాంట్ టు చేంజ్ యూ కెన్ యూస్ ది డైనమిక్ ఎక్స్ప్రెషన్స్. అండ్ సెకండ్ థింగ్, ఈమెయిల్ ఐడి చూడండి, ethereatng.com. పాస్వర్డ్ చేంజ్ అయిపోయింది రైట్. ఈజ్ ఇట్ క్లియర్? అంటే మీరు పెద్ద పని చేయాల్సిన అవసరం లేదు. ఇప్పుడు మీకు దీన్ని బట్టి మీకు అర్థమైన కాన్సెప్ట్ ఏంటి, ఒక ఫంక్షనాలిటీని మీరు డెవలప్ చేసినప్పుడు వాళ్ళ డేటా వాళ్ళకి ఇష్టం వచ్చిన డేటా తోటి ఎగ్జిక్యూట్ చేయండి అన్నా, లేకపోతే ఈ ఎన్విరాన్మెంట్లో ఎగ్జిక్యూట్ చేయండి, ఆ ఎన్విరాన్మెంట్లో ఎగ్జిక్యూట్ చేయండి, చేంజ్ చేయండి అన్నా కానీ, ద కాన్సెప్ట్ ఆఫ్ టెస్ట్ షీట్స్ అండ్ ద కాన్సెప్ట్ ఆఫ్ క్లాసెస్ ఆర్ ద మోస్ట్ బెనిఫిషియల్ అండ్ యూస్ఫుల్ అండ్ ద టైమ్ సేవింగ్ ప్రాసెస్. మీకు ఇలా టెస్ట్ షీట్స్ క్లాసెస్ గురించి తెలియనుకోండి, 6 టెస్ట్ కేసెస్ జనరేట్ చేయమంటే అదే టెస్ట్ కేసును 6 సార్లు రన్ చేయాలి ఒక పాయింట్, లేదంటే 6 సార్లు కాపీ చేయాలి, లేదంటే కాపీ చేసి ప్రతి దాంట్లో డేటా చేంజ్ చేసుకుంటూ వెళ్ళాలి. Because you have learned the concept of dynamic expressions, classes and the test sheets within the span of 2 to 3 minutes. చూసారా మీరు అక్కడి నుంచి ఈ రీజన్కి చేంజ్ చేయమన్నా కానీ ఫాస్ట్గా చేంజ్ చేసి మీరు ఇన్స్టెన్సెస్ జనరేట్ చేశారు. ఎప్పుడు ఏది కావాలంటే అది ఎగ్జిక్యూట్ చేసుకోవచ్చు రైట్. ఈజ్ ఇట్ క్లియర్ ఫర్ ఎవ్రీవన్? Yes, మదర్. కానీ ఇప్పుడు ఇంకొక పాయింట్ చెప్తాను. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు యా స్మాల్ లాజిక్ ఏంటంటే, ఫర్ ఎగ్జాంపుల్ మీకు ఇప్పుడు ఓన్లీ 6 ఇన్స్టెన్సెస్ ఉన్నాయి. 6 ఇన్స్టెన్స్ ఉండడం వల్ల మీరు ప్రతిదానికి వెళ్ళి ఈజీగా చేంజ్ చేసుకుంటున్నారు. ఇలా ఏది కావాలంటే అది, ప్రొడక్షన్ అంటే ప్రొడక్షన్, టెస్టింగ్ అంటే టెస్టింగ్. ఫర్ ఎగ్జాంపుల్ లెటర్స్ అస్యూమింగ్ సిచ్యువేషన్, మీకు ఒక 40-50 ఉన్నాయి. 6 అంటే విత్ ఇన్ ఏ మినిట్లో చేంజ్ చేయొచ్చు. 100 ఇన్స్టెన్సెస్ ఉన్నాయి అనుకోండి, ప్రతి ఇన్స్టెన్స్కి వెళ్ళి 100 ఇన్స్టెన్సెస్కి ఇలా చేంజ్ చేయాలంటే చాలా సేపు పడుతుంది. ఈవెన్ అది కూడా టైం కన్స్యూమింగ్ ప్రాసెస్. అప్పుడు మీరు అడగచ్చు, మాధవ్ 100 ప్లేసెస్లో ఇది లైన్గా క్లిక్ చేసుకుంటూ వెళ్ళే బదులు ఒక 100 టెస్ట్ కేసులో 100 ఇన్పుట్స్ నేను చేంజ్ చేసుకోవచ్చు ఫాస్ట్గా, మరి అది టైం వేస్ట్ కదా, అది టైం ఎఫర్ట్స్ వేస్ట్ కదా అని మీరు అడగచ్చు.
సో ఇలాంటి సిచ్యువేషన్ ఉన్నప్పుడు మీరు సింపుల్గా హ్యాండిల్ చేయాలంటే ఎలా తెలుసా? ఈ క్లాస్ ఉంది కదా, దీనిపైన క్లిక్ చేసి ఒకసారి రైట్ క్లిక్ ఇస్తే మీకు కింద క్లియర్ వాల్యూస్ అని ఉంది. క్లియర్ వాల్యూస్ ఇది ఒకసారి క్లిక్ చేయండి, అంటే ఆటోమేటిక్ వాల్యూస్ అని ఎంప్టీ అయిపోయినాయి. రైట్, ఇప్పుడు మీరు చేంజ్ చేయాలంటే ఒక్కసారి వాల్యూస్ అన్ని వెళ్ళిపోయినాయి. ఇప్పుడు మీరు ఫర్ సపోజ్ మీ మేనేజర్ వచ్చి టెస్టింగ్ రీజన్కి అప్డేట్ చేయమన్నాడు, మళ్ళీ రైట్ క్లిక్ చేసి మీకు ఇక్కడ ఫిల్ అని ఉంది, మీరు ఒక్కసారి క్లియర్ చేసిన తర్వాత ఫిల్ ద వాల్యూస్, ఫిల్ ఎంటీ, ఆర్థోగనల్ స్పెసిఫిక్. ఆర్థోగనల్ అంటే దాని కాంబినేషన్లు అది వస్తాయి. స్పెసిఫిక్ స్పెసిఫిక్ అంటే ఏంటి, మిమ్మల్ని టెస్టింగ్ రీజన్ అడిగాడా, ప్రొడక్షన్ అడిగాడా, టెస్టింగ్ అడిగాడా. క్లిక్ చేయండి, అన్ని టెస్టింగ్ అని మీకు 200 ఇన్స్టెన్సెస్ ఉన్నాయి, విత్ ఇన్ ఏ సెకండ్ అన్ని అప్డేట్ అవుతాయి. ఫర్ ఎగ్జాంపుల్ మళ్ళీ టెస్టింగ్ ఎగ్జిక్యూషన్ అయిపోయింది, ప్రొడక్షన్ చేంజ్ చేయమన్నాడు, రైట్ క్లిక్ ఇచ్చి ముందు వాల్యూస్ని క్లియర్ చేయండి, దాని తర్వాత మళ్ళీ రైట్ క్లిక్ ఇచ్చి ఫుల్ ఎంటీ వాల్యూస్ చేయండి స్పెసిఫిక్ ప్రొడక్షన్కి. చూడండి, ప్రొడక్షన్ ఎక్స్చేంజ్ చెప్పండి. సో యాజ్ సింపుల్ యాజ్ సచ్, వెన్ ఎవర్ యూ వాంట్ టు చేంజ్, మీరు ఎంత టైం స్పెండ్ చేస్తున్నారో మీరే చూడండి, ఎఫర్ట్స్ చాలా రెడ్యూస్ అవుతాయి, మీరు చాలా టైం సేవ్ అవుతుంది. 6 ఇన్స్టెన్సెస్ విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో కంప్లీట్ చేశారు. రైట్, ఈజ్ ఇట్ అండర్స్టూడ్ ఫర్ ఎవ్రీవన్? Yes, mother. Yes. సో ఇది ది కాన్సెప్ట్ ఆఫ్ క్లాస్. ఓకే, ఇంతవరకు అంత బాగానే ఉంది. కాన్సెప్ట్ ఆఫ్ క్లాస్ అంటే ఏంటి నేర్చుకున్నాం, రియూజబుల్ అట్రిబ్యూట్స్, ఒక లైవ్ ఎగ్జాంపుల్ తీసుకున్నాం, క్లాస్లో 2 ఇన్స్టెన్సెస్ ఉంటే ఎలా ఇన్పుట్స్ ఎలా ఇవ్వాలి, చేంజ్ చేయాలి అన్ని చూసాం. ఇప్పుడు నౌ ది కాన్సెప్ట్ ఆఫ్ ఫోల్డర్ అండ్ స్టెప్ కండిషన్స్. రైట్, ఒక చిన్న కాన్సెప్ట్ ఉందని చెప్పాను కదా, టెస్ట్ కేసెస్లో ఫోల్డర్ కండిషన్స్ ఉంది, టీసీడీలో ఫోల్డర్ కండిషన్స్ ఉంది, ఫైనల్ కాన్సెప్ట్. అది ఎలా ఆటోమేట్ చేస్తామంటే సింపుల్. అంటే అసలు కండిషన్స్ అంటే ఏంటంటే, ఫస్ట్ ఆఫ్ ఆల్ నేనేంటి ఫోల్డర్ కండిషన్స్, స్టెప్ కండిషన్స్ అన్న, అంటే ఫోల్డర్ పైన కండిషన్స్ పెడితే ఏంటి, స్టెప్స్ పైన కండిషన్స్ పెడితే ఏంటి అని. ఫర్ ఎగ్జాంపుల్ ఈ కండిషన్స్ అంటే ఏంటండి, ఫస్ట్ కండిషన్ అంటే రెస్ట్రిక్షన్స్, నువ్వు ఇదే చేయాలి, నాకు ఇదే కావాలి అంటే దాన్ని కండిషన్ అంటారు. కండిషన్స్ పెడుతున్నారు దేనిపైన, ఫర్ ఎగ్జాంపుల్ మనం డెవలప్ చేసిన వాటిపైన కండిషన్స్ పెడుతున్నారు. ఎలాంటి కండిషన్స్? ఫర్ ఎగ్జాంపుల్ వాళ్ళు టెస్ట్ కేసు పైన కండిషన్ పెట్టచ్చు. ఎగ్జాంపుల్ ఏంటి అంటే, రేపు పొద్దున ఇట్లా మీరు ఆ టెస్ట్ కేసెస్ డెవలప్ చేశారు, కానీ మీ మేనేజర్ కానీ ఎవరైనా వచ్చి ఐ వాంట్ టు ఎగ్జిక్యూట్ స్పెసిఫికలీ ఓన్లీ ది ఫస్ట్ వన్, ఫోర్త్ వన్ అండ్ సిక్స్త్ వన్, అంటే మీకు ఇస్తున్న కండిషన్ ఏంటి, నిన్ను రెస్ట్రిక్ట్ చేస్తున్నారు, నువ్వు 6 డెవలప్ చేసినా 6 ఎగ్జిక్యూట్ చేయమంటలే, ఐ వాంట్ టు ఎగ్జిక్యూట్ ఓన్లీ 1, 4 and 6. అప్పుడు ఏం చేయొచ్చు, నువ్వు ఏం చేయాల్సిన అవసరం లేదు, బేసిక్గా ఈ 3 సెలెక్ట్ చేసుకో, కంట్రోల్ పెట్టుకుని 1, 4 and 6 రైట్ క్లిక్ చేసి నువ్వు యూ కెన్ రన్ ఇన్ స్క్రాచ్ బుక్. ఇది ఈజీగా అయిపోతుంది, కానీ నువ్వు రన్ చేస్తావు కానీ నువ్వు ఎగ్జిక్యూషన్ నుంచి రన్ చేయాలి, లేదంటే రిపోర్ట్ జనరేట్ చేయాలంటే ఏంటి, నీ పైన కండిషన్స్ ఇంపోజ్ చేస్తున్నారంటే దే ఆర్ ట్రైంగ్ టు ఇంపోజ్ కండిషన్స్ ఆన్ ది టెస్ట్ కేసెస్. ఇది టెస్ట్ కేస్. అలానే దే కెన్ ఆల్సో ఇంపోజ్ కండిషన్స్ ఆన్ ది ఫోల్డర్స్. ఫర్ ఎగ్జాంపుల్ ఈ టెస్ట్ కేసులో నాకు ఈ ఫోల్డర్ వద్దు, ఈ టెస్ట్ కేసులోనే నాకు ఈ ఫోల్డర్ కావాలి, ఈ టెస్ట్ కేసులో నాకు ఈ ఫోల్డర్ వద్దు అని నీకు స్పెసిఫిక్గా కండిషన్స్ ఇంపోజ్ చేస్తుంటే అది ఫోల్డర్ కండిషన్స్. అండ్ ఈ ఫోల్డర్స్లో టెస్ట్ స్టెప్స్ ఉన్నాయి కదా, స్టెప్స్ పైన ఈ స్టెప్ నాకు ఇది వద్దు, ఈ స్టెప్ కావాలి, ఈ స్టెప్ వద్దు అని నీకు తెలిసినప్పుడు, నీకు చెప్పినప్పుడు అది స్టెప్ కండిషన్స్. ఇవన్నీ ఎలా ఇంప్లిమెంట్ చేస్తాము అనేది మనం చూస్తాం. ఇప్పుడు మీకు సినారియో క్లియర్ కదా, కండిషన్స్ అంటే ఇంపోజింగ్ రెస్ట్రిక్షన్స్ ఏదో ఆన్ టెస్ట్ కేస్ లెవెల్, ఫోల్డర్ లెవెల్ ఆర్ ఆన్ స్టెప్ లెవెల్, అది ఎలా ఇంప్లిమెంట్ చేస్తాం అనేది మనం చూద్దాం. మీకైతే సిచ్యువేషన్ ఆఫ్ సినారియో క్లియర్ కదా? నేను మాట్లాడేది మీకు వినిపిస్తుంది? అసలు మరి నేను అడిగినప్పుడు రెస్పాన్స్ ఎవరు ఏంటంటే క్లియర్ కదా అంటే ఒక్కరు ఆన్సర్ చెప్పడం, మ్యూట్ లో కూర్చుని నేను ఎందుకు క్లాస్ చెప్తాను, నేను అన్ని వీడియో రికార్డింగ్స్ నాకు సాటర్డేను సండేను కుదిరినప్పుడు ఒక 5 క్లాసెస్ 6 క్లాసెస్ మొత్తం రికార్డింగ్ అంతా చేసి పంపించేస్తా, ఓన్లీ రికార్డింగ్ చూసుకునే దానికి ఎందుకు సరిపోతుంది కదా, ఎందుకు నా టైం వేస్ట్ ఎందుకు మీ టైం వేస్ట్ ఎందుకు?
హ్యాపీగా మీరు కూడా పొద్దున్న లేవాల్సిన అవసరం లేదు, హ్యాపీగా రెస్ట్ తీసుకోవచ్చు. నేను అన్ని నా టైం చూసుకుని సాటర్డే సండే కలిపి ఒక 6 to 7 క్లాసెస్ అంతా రికార్డ్ చేసుకుంటాం, ఒక్కడిని క్లాస్ చెప్పుకుంటూ వీడియోస్ అన్ని ఫోల్డర్లో అప్లోడ్ చేసేస్తాను, మీరు ఇంకా వీడియోస్ చూసుకోవచ్చు. సినారి అర్థమైందా లేదా అని అడిగితే కనీసం ఎస్ చెప్పరు నో చెప్పరు. సైలెంట్గా కూర్చుంటే నాకు అర్థమైందా తెలియదు, అర్థం కాలేదు తెలియదు, నాకు వాయిస్ వినిపిస్తుంది తెలియదు, నేను చెక్ చేసుకుంటున్నాను, నేను మ్యూట్లో ఉన్నాను, లేకపోతే నా వాయిస్ ఇంటర్నెట్ ప్రాబ్లమా, నేను చెక్ చేసుకుంటున్నా కూర్చుని ఎవరు ఆన్సర్ ఇవ్వకపోతే. ఇప్పుడు మీరైనా ఏదైనా డౌట్ అడిగితే నేను సైలెంట్గా అలానే కూర్చుని అనుకుంటా 2 నిమిషాలు, మీకు చిరాకు వస్తుందా లేదా? వీడవాడు ఒక క్వశ్చన్ అడిగిన సార్ ఇప్పుడు ఇష్టం ఇంకా రైట్. ఇప్పుడు ఇట్లాంటి సిచ్యువేషన్ నేను సాల్వ్ చేయాలంటే సింపుల్, నేను చేసేది పెద్ద ఏం లేదు, టెస్ట్ కేస్ డిజైన్ సెక్షన్కి వెళ్తాను. ఇది నా టెస్ట్ షీట్, ఇక్కడ ఒక యాట్రిబ్యూట్ క్రియేట్ చేస్తాను, సింపుల్ స్ట్రైట్ గా ఒక యాట్రిబ్యూట్ క్రియేట్ చేస్తాను. జస్ట్ గివ్ ఏ రైట్ క్లిక్, ఒక యాట్రిబ్యూట్, సాంపుల్ యాట్రిబ్యూట్. యాట్రిబ్యూట్ కి నేమ్ ఏం పెడతానంటే కండిషన్ అని నేమ్ ఇచ్చాను. కండిషన్ అని నేమ్ ఇచ్చి ఇన్స్టాన్సెస్ క్రియేట్ చేస్తాను. ఇన్స్టాన్సెస్ నేమ్స్ ఏముంటావు, సింపుల్ గా 1 అని పెట్టాను, కంట్రోల్ సి, అవే పేస్ట్ చేస్తాను. 2, 3, 4, 5, 6. నేను 6 ఎందుకు క్రియేట్ చేసానంటే నా దగ్గర బేసిక్ గా 6 ఇన్స్టెన్సెస్ ఉన్నాయి, 1, 2, 6 చూసుకుంటే నా దగ్గర 6 ఉన్నాయి కాబట్టి కౌంట్ ఆఫ్ 6 క్రియేట్ చేశాను. ఇప్పుడు నేను ఏం చేస్తున్నానంటే సింపుల్ నా టెస్ట్ షీట్ పైకి వెళ్ళి వాటికి నేమ్స్ ఇస్తున్నాను. అంటే ఫస్ట్ దానికి 1, సెకండ్ దానికి 2, థర్డ్ దానికి 3, ఫోర్త్ దానికి 4, ఫిఫ్త్ దానికి 5, సిక్స్త్ దానికి 6. నేను చేసిన పెద్ద కొత్త కాన్సెప్ట్ ఏమీ కాదు, నా ఉన్న టెస్ట్ కేసులోకి వెళ్ళి ఒక యాట్రిబ్యూట్ క్రియేట్ చేసి యాట్రిబ్యూట్ కి ఇన్స్టెన్సెస్ క్రియేట్ చేసి దాన్ని నేను జస్ట్ ప్రతి ఇన్స్టెన్స్ కి ఇచ్చాను. అంటే ఇప్పుడు ఇది టెస్ట్ కేస్ కింద కన్వర్ట్ అయినాయి కదా ఆటోమేటిక్, అంటే ఈ టెస్ట్ కేస్ కి ఇది ఇంప్లిమెంట్ అవుతున్నట్టు. అలా నేను సింపుల్ గా అన్ని నంబర్స్ ఇచ్చుకున్నాను. ఇప్పుడు ఏం చేస్తాను, ఇప్పుడు వెళ్ళి నా టెంప్లెట్ పైన, ఆల్రెడీ నా టెంప్లెట్ లింక్ అయిపోయింది, ఇది నా టెంప్లెట్ రైట్. మీరు ఇప్పుడు ఈ ప్రాపర్టీస్ చూస్తే మీకు కింద కండిషన్ ఉంటుంది, ఇక్కడ మీరు ఏ కండిషన్స్ ఇంపోజ్ చేద్దాం అనుకుంటున్నారో ఆ కండిషన్స్ ని ఇంపోజ్ చేయొచ్చు. ఫర్ ఎగ్జాంపుల్ మీకు ఇందాక చెప్పినట్టు నా దగ్గరికి నా క్లయింట్ కానీ మేనేజర్ కానీ వచ్చి ఐ వాంట్ టు ఎగ్జిక్యూట్ ఓన్లీ 1st, 4th, and 6th, అంటే నాకు 2, 3, 5th అవసరం లేదు అన్నారు. సో అప్పుడు నేను ఏం చేస్తాను, కండిషన్ ఈక్వల్ టు నాకు దేనికి కావాలి, 1st కి కావాలి, ఆర్ కండిషన్ ఈక్వల్ టు 4, నాకు 1st ది 4th అన్నాడు. ఆర్ ఇవి లాజికల్ ఆపరేషన్స్ లాగా అనుకుంటారు, అలాంటివే కాకపోతే కొంచెం వైస్ వర్సా. మనం బీటెక్ లో కానీ డిగ్రీలో కానీ లాజికల్ డిజైనింగ్ అనే సబ్జెక్ట్ నేర్చుకున్నప్పుడు లాజికల్ అండ్ ఆపరేషన్స్ లాజికల్ ఆర్ ఆపరేషన్స్ యూజ్ చేస్తుంటాం కదా అది. సో ఇప్పుడు నేను ఏంటి సింపుల్ గా కండిషన్ ఈక్వల్ టు 1, 4, or 6 3 కండిషన్స్ ఇంపోజ్ చేశాను. అంటే ఏంటి, సింపుల్ గా నేను అదే చెప్పాను, ఆటోమేటికలీ మీరు ఎప్పుడైనా ఏ చేంజెస్ అయినా చేయాలనుకుంటే టెంప్లెట్ పైన చేంజ్ చేయాలి, ఇన్స్టెన్సెస్ లో చేంజ్ చేసే స్కోపే లేదు. అలాంటిది ఇప్పుడు నేను టెంప్లెట్ పైన 1, 4, 6 అని పెట్టాను. ఇప్పుడు ఏం చేస్తున్నాను, నేను ఒక కొత్త ఇన్స్టెన్స్ జనరేట్ చేస్తున్నా, క్రియేటెడ్ టెంప్లెట్ ఇన్స్టెన్స్, స్టార్ట్ ఇన్స్టెన్సేషన్. నాకు ఒక ఎగ్జాంపుల్, నా కొత్త ఇన్స్టెన్స్ వచ్చింది, ఇదేంటి, నేను దానికి నేమ్ ఇస్తాను కండిషన్స్ అని ఫర్ ఎగ్జాంపుల్ అనుకోండి. కండిషన్స్ మీరు చూడండి, వాట్ ఈస్ మై టెంప్లెట్ ఇన్స్టెన్స్ కన్సిస్టింగ్ ఆఫ్ 1st, 4th, and 6th, ఓన్లీ 3 టెస్ట్ కేసెస్ వచ్చినాయి, చూసారా, మిగతా రాలేదు. మిగతా ఎందుకు రాలేదంటే నేను ఆ కండిషన్ని పెట్టలేదు రైట్. ఇలా ఐ కెన్ సింప్లీ ఇంపోజ్ కండిషన్స్. ఈ కాన్సెప్ట్ చాలా సింపుల్, పెద్ద ఏం లేదు. మీరు ఏం చేసాము అసలు, ఈ కాన్సెప్ట్ ఇంప్లిమెంట్ చేయడానికి ఒక అట్రిబ్యూట్ క్రియేట్ చేసాము, 6 ఇన్స్టెన్సెస్ క్రియేట్ చేసాము, అది కూడా 1 to 6 అంతే. తీసుకొచ్చి టెంప్లెట్ పైన ప్రాపర్టీస్ లో ఇంపోజ్ చేశాను అంతే. కానీ ఇది చేయడానికి సింపుల్, కాకపోతే ఇంటర్వ్యూలో అడగచ్చు, హౌ కెన్ యూ ఇంపోజ్ ఏ కండిషన్స్. ఫర్ ఎగ్జాంపుల్ దేర్ ఇస్ ఎ టెంప్లెట్ అండ్ 6 టెస్ట్ కేసెస్, ఐ జస్ట్ వాంట్ టు ఎగ్జిక్యూట్ ఓన్లీ దీస్ 3, ఐ వాంట్ టు ఇంపోజ్ కండిషన్స్. ఇప్పుడు టెస్ట్ కేస్ కండిషన్స్ చూసాను, అలానే ఇప్పుడు నేను ఫోల్డర్ కండిషన్స్ చూస్తాను. ఫర్ ఎగ్జాంపుల్ అదే మేనేజర్ వచ్చి నన్ను ఏమంటాడంటే, ఇప్పుడు టెస్ట్ కేస్ పైన కండిషన్స్ పెట్టాము, ఫోల్డర్ పైన కండిషన్స్. ఫర్ ఎగ్జాంపుల్ ఈ 3 టెస్ట్ కేసెస్ ఉన్నాయి కదా, నాకు 1st టెస్ట్ కేసులో పోస్ట్ కండిషన్ వద్దు అంటాడు. అప్పుడు మీరు ఏం చేస్తారంటే దాని అర్థం ఏంటి, ఈ 1, 4, 6 లో
ఓన్లీ ఫస్ట్ ఫోర్త్ అండ్ సిక్స్త్ లోనే పోస్ట్ కండిషన్ ఉండాలి. వన్ లో పోస్ట్ కండిషన్ ఉండకూడదు. అప్పుడు ఏం చేస్తాం, మళ్ళీ చేంజెస్ చేయాలి కదా, టెంప్లేట్ లోనే చేంజ్ చేస్తాం. ఆయన ఏం చెప్తున్నాడు, నా టెంప్లేట్ లో నాకు పోస్ట్ కండిషన్ అనేది వద్దు అంటున్నాడు. ఎందులో వద్దు అంటున్నాడు, ఫస్ట్ లో వద్దు అంటున్నాడు. సీ నౌ ఐఎమ్ ఇంపోజింగ్ ఏ కండిషన్ హియర్ ఫోల్డర్ పైన కూడా కండిషన్. వాట్ ఈస్ ద కండిషన్? కండిషన్ నాట్ ఈక్వల్ టు 1. ఇలా అయినా రాయచ్చు. దీని అర్థం ఏంటి, కండిషన్ నాట్ ఈక్వల్ టు 1 అంటే బేసిక్గా ఫోర్త్ కి సిక్స్త్ కి ఆటోమేటిక్గా అప్లై చేయండి అంతే కదా. 1 కొద్దు అంటే ఆటోమేటిక్గా ఫోర్త్ కి సిక్స్త్ కి కావాలనే కదా. అంతే, మీరు ఎంత సింపుల్గా అర్థం చేసుకుంటే మీరు ఇష్టం, మీ ఇష్టం. మీరు ఇట్లయినా రాయచ్చు, కండిషన్ నాట్ ఈక్వల్ టు అయినా పెట్టచ్చు, లేకపోతే కండిషన్ ఈక్వల్ టు 4 ఆర్ కండిషన్ ఈక్వల్ టు డబుల్ కోట్స్ లో 6, మీ ఇష్టం. అంటే దాని అర్థం ఏంటి, ఫోర్త్ అండ్ సిక్స్త్ టెస్ట్ కేస్ కావాలని ఇలా అయినా రాయొచ్చు, లేదు అంటే డైరెక్ట్ గా నాట్ ఈక్వల్ టు 1 అని పెట్టినా కానీ సరిపోదు. కానీ మీరు ఇక్కడ అబ్జర్వ్ చేసిన విషయం ఏంటంటే, మీరు ఒక్కసారి కండిషన్ ఇంపోజ్ చేసిన తర్వాత ఐకాన్ ఆఫ్ దిస్ ఫోల్డర్ చూడండి ఎలా చేంజ్ అయిపోయిందో. ప్రీవియస్ గా ఫోల్డర్ ఐకాన్ ఇది ప్లెయిన్ గా ఉంది. ఇప్పుడు చూడండి, సమ్ 2 వర్టికల్ లైన్స్ వచ్చినాయి, సారీ హారిజాంటల్ లైన్స్ వచ్చినాయి. సో బేస్డ్ అపాన్ దిస్ మీకు ఇట్లాంటి ఫోల్డర్ ఎప్పుడైనా రియల్ టైమ్ లో చూస్తే ఇదేంటప్పుడు దీని ఐకాన్ ఎలా ఉందని కన్ఫ్యూజ్ అవుతుంది. మీరు చూసిన తర్వాత మీరు అబ్జర్వ్ చేయాల్సిన పాయింట్ అంటే, ఓకే దీనిపైన ఏదో కండిషన్ ఉంది, ఏం కండిషన్ ఇంపోజ్ చేశాను అని వెళ్ళి చెక్ చేయండి. రైట్, ఇప్పుడు నేను కండిషన్ ఇంపోజ్ చేశాను, మళ్ళీ నేను ఇప్పుడు ఆల్రెడీ ఏం చేశాను, ఇప్పుడు ఐ మేడ్ సమ్ చేంజెస్ టు మై టెంప్లేట్, సో ఐ నీడ్ టు రీఇన్స్టాన్షియేట్. గివ్ ఏ రైట్ క్లిక్, రీఇన్స్టాన్షియేట్. రైట్, ఇప్పుడు వెళ్ళి చూసుకోండి, నేను చెప్పింది ఏంటి, ఫస్ట్ టెస్ట్ కేసులో పోస్ట్ కండిషన్ వద్దు. కనిపిస్తుందా మీకు, ప్రీ కండిషన్ స్టెప్స్ రెండే ఉంది, పోస్ట్ కండిషన్ లేదు. ఎందుకంటే నాకు వద్దని చెప్పాను. ఫోర్త్లో చెక్ చేసుకోండి, ఉంటాయి, ఎందుకంటే నాకు ఫోర్త్ కావాలని ఆటోమేటిక్గా. సిక్స్త్లో చెక్ చేసుకోండి, నాకు కావాలని. సో ఐఎమ్ జస్ట్ ఇంప్లిమెంటింగ్ ది కండిషన్స్ బేస్డ్ అపాన్ మై నీడ్, నాకు ఏది కావాలనుకుంటే అది. ఫర్ ఎగ్జాంపుల్, సో ఇది ఇప్పటిదాకా మనం చూసింది ఏంటి, టెస్ట్ కేస్ కండిషన్స్ చూసాము, అంటే టెస్ట్ కేస్ పైన కండిషన్స్ పెట్టారు. నాకు ఈ టెస్ట్ కేసే కావాలని ఈ టెస్ట్ కేసెస్ కి జనరేట్ చేసుకున్నాను, ఫోల్డర్ ఈ ఫోల్డర్స్ కావాలని ఈ ఫోల్డర్స్. అలానే ఇప్పుడు నాకు ఈ స్టెప్సే కావాలని ఇది కూడా చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, ఎగ్జాంపుల్ ఏంటి కదా, వెరిఫై ది సక్సెస్ మెసేజ్. నాకు ఈ వెరిఫై ది సక్సెస్ మెసేజ్ ఓన్లీ సిక్స్త్ టెస్ట్ కేసులో కావాలి, నాకు ఇది ఓన్లీ సిక్స్త్ టెస్ట్ కేసులో ఉండాలి. ఈ స్టెప్ యొక్కటి సిక్స్త్ టెస్ట్ కేసులో ఉండాలి, మిగతా 1 and 4 లో అవసరం లేదు. అప్పుడు ఏం చేస్తా, సింపుల్, ఏం లేదు, ప్రతిసారి కండిషన్ పెట్టాలంతే. కండిషన్ ఏంటి, నేను ఏం కావాలంటున్నా, సిక్స్త్ టెస్ట్ కేసులో కావాలి అంటున్నా, అంతే కదా. కండిషన్ ఈక్వల్ టు 6 అంటే అయిపోయింది. చూడండి, ఇప్పుడు మీరు అబ్జర్వ్ చేయండి, నా స్టెప్, నా స్టెప్ యొక్క ఐకాన్ కూడా చేంజ్ అయిపోయింది. రైట్, అర్థమవుతుందా, నా స్టెప్ యొక్క ఐకాన్ రిప్రజెంటేషన్ కూడా చేంజ్ అయిపోయింది. ఇంతకు ముందు నార్మల్ ఇలా ఉండదు, ఇప్పుడు ఇలా చేంజ్ అయిపోయింది. సో అంతే సింపుల్, ఐ చేంజ్ మై కండిషన్, ఐఎమ్ రీఇన్స్టాన్షియేటింగ్. చేంజెస్ చేశాను కదా, చేంజెస్ చేసిన ప్రతిసారి ఒకసారి సింక్ అంటే రీఇన్స్టాన్షియేట్ చేయాలి. ఇప్పుడు మీరు వెళ్ళి ఒకసారి మీరే వెరిఫై చేయండి, ఆ స్టెప్ ఎందులో ఉండాలి, ఓన్లీ సిక్స్త్ టెస్ట్ కేసులో ఉండాలి. చూసుకోండి వెళ్ళి ఉందో లేదో, వెరిఫై ది సక్సెస్ మెసేజ్ ఉంది కదా సిక్స్త్ లో. సిక్స్త్ లో ఉంది అంటే ఫస్ట్ అండ్ ఫోర్త్ లో ఉండకూడదు. రైట్, వెళ్ళి చెక్ చేద్దాం ఉందో లేదో. ఉందా, ఎంటర్ ద రిజిస్ట్రేషన్ డీటెయిల్స్, తర్వాత లాగౌట్ అవుతుంది, సక్సెస్ మెసేజ్ మనం వెరిఫై చేయట్లేదు. చూసారా, స్టెప్ మిస్ అయిపోయారు, అవసరం లేదని చెప్పాను నేను ఇక్కడ. అంతే సింపుల్, ఫోర్త్ లో కూడా చెక్ చేసుకోండి, లేదు. రైట్, ఈజ్ ఇట్ క్లియర్ ఫర్ ఎవ్రీవన్? ఎస్ సార్, క్లియర్ సార్. సో దిస్ ఆల్ ఐ జస్ట్ వాంట్ టు ఎక్స్ప్లెయిన్ యూ అబౌట్ ది ఫోల్డర్ కండిషన్స్ అండ్ స్టెప్ కండిషన్స్. నేను అందుకే టెస్ట్ కేసెస్ కి, టెస్ట్ కేస్ డిజైన్ కి కో రిలేటెడ్ టాపిక్ ఇది ఎందుకని చెప్పానంటే, టెస్ట్ కేస్ డిజైన్ లో నేను క్రియేట్ చేశాను, కండిషన్ అనే పేరు క్రియేట్ చేసి వాటికి క్రియేట్ చేశాను ఇన్స్టెన్సెస్, వాటిని నేను టెస్ట్ కేసులో యూజ్ చేశాను. సో ది కాన్సెప్ట్ ఆఫ్ కండిషన్స్ ఈజ్ కో రిలేటెడ్ అండ్ ఇట్ ఈస్ ఎ కాంబినేషన్ ఆఫ్ బోత్ 2 సెక్షన్స్. అందుకే నేను బోత్ ది సెక్షన్స్, టెస్ట్ కేసెస్, టెస్ట్ కేస్ డిజైన్ మెన్షన్ చేశాను. కానీ ఈ రెండు కలిపి చెప్తేనే మీకు క్లియర్గా అర్థమవుతుందని ఐ కెప్ట్ ఇట్ టిల్ ది లాస్ట్.
రైట్ విత్ ప్రాపర్ ఎగ్జాంపుల్ తోటి చెప్తామని లాస్ట్ వరకు దీన్ని సపరేట్ ప్లేస్ చేసి పెట్టాం. రైట్ క్లియర్ ఫర్ ఎవ్రీ వన్ అబౌట్ దిస్ కాన్సెప్ట్ ఆఫ్ క్లాసెస్ అండ్ ది ఫోల్డర్ కండిషన్స్, స్టెప్ కండిషన్స్, టెస్ట్ కేస్ కండిషన్స్ ఫర్ ఎవ్రీ వన్? Yes, ma'am. Yes, sir. Yes, ma'am. Yes, sir. Clear. Okay, thanks. So I'm just stopping the recording here for now.